দেখ গো আসিয়া, আমজাদ ভাই খাড়া অইছইন বাঘ মার্কা লইয়া। ওই গো 33 তারিখ নির্বাচনে ভোট দিতায় গিয়া, ওই গো 33 তারিখ নির্বাচনে ভোট দিতায় গিয়া, তোমরা দেখো গো আসিয়া, আমজাদ ভাই খাড়া অইছইন বাঘ মার্কা লইয়া। কিতা বে হুনে না নি, বেআমলর জাত অকলে কুনু কিছু দেখা যায় না। এবারের নির্বাচনে আমজাদ আলী ভাই বাঘ কেউ আছো নি ঘরো? ও আমজাদ ভাই, আমজাদ ভাই। ইয়া মালিক ভাই, আহতে কি গিয়া দিত গুড়ার মাঝে বুক, অখন ভোট পড়বো বাঘো। আমরারে বালা, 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 বালা। আমরারে বানাইলায় বা আমজাদ ভাই, তুমার বাঘ মার্কার পাগল। দৌলতে, ইলেকশন আরম্ভ অইছে কতদিন, প্রচারণা চলে, আর তুমি আইলায় নি অনে? আব্বা, রমজান আলীর পয়সা মনে শেষ অই গেছে, অউ তাইন আইছইন পকেট ভরার লাগি। আল্লাহ মাবুদ, তুই মাতস কেনে তখন তার মাঝে? ও মন্তাজ ভাই, চা খাইবায় নি? কুকার বুম ছাড়িয়া এক মাত মাতলে রে বা আফজল, বুঝছস নি? তুই ইখান বালা ইলাই জানোস না নি বা জানোস না। আমজাদ আলী আমার পুরানা বন্ধু বেউরু কালর। অউ আইতে আইতে নানি 33টা ভোট কালেকশন করিয়া লইয়া আইছি। ইখান ধরো একবার অন্তরর বিশ্বাস আছে আমজাদ ভাই, জিকা করত না কেনে? ওই যে চাইরা কিলা মায়াবী চউখে আমার ভাই। ইখান ঠিক কথা কইছইন মন্তাজ ভাইয়ে। তাইন আমার ছোটবেলার বন্ধু। আচ্ছা মন্তাজ ভাই, ইউনিয়নর অবস্থা কিতা? কও চাইন। কিতা যে মাতইন আমজাদ ভাইয়ে, এক মাত মাতলা, যেবায় যাই ওবায় খালি বাঘ বাঘ। আটতে বইতে খালি মানষর মুখো নানি বাঘ, বাঘ, বাঘ এক শব্দ, বুঝছো নি? ফুয়ায় নানি বাপরে বাপ কইয়া ডাকে না, খালি কয় বাঘ, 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 বাঘ। একবারে চার স্টলো বইয়া আইছি রাস্তার মুখ নানি, খালি একবারে জোয়ার উঠি গেছে বা বাঘর, বুঝছো নি? ও বাকি মন্তাজ আলী যার লগেও মাতি নানি, চা পানির পয়সা দেওয়া লাগে। আজকে দিনকুর ভিতরে 250 টেকা শেষ, খালি বাঘর টেকা দিতে দিতে। আম্মা, তুমারে কইছলাম নানি? ওই দেখো, পয়সার ফিকির আরম্ভ অই গেছে। আল্লাহ মাবুদ, মাতিস না রে বা তুই। ইলা নির্বাচনর সময় মানষে কিছু টুকটাক খায়। না গো ভাবি, বড় খারাপ পাইলাম। ওই জিকা করো, আমজাদ ভাই আমার বন্ধু মানুষ, অকলর গেছ থাকি টেকা খাওয়া যায় না। অত দিন ধরি আইছি, একদিন টেকা খুঁজছি নি? ঘরর 1 টেকা নাই, ঔষধ খাইতাম পারলাম না, খালি লেলে সুসু ডাকলাম, তার বাদে অত টেকার কথা খুঁজছি না কেউর গেছে। এরে হুনো, তুমারে 5000 দিমুনে, ইটা দি চিকিৎসা করাই লিবায়। আমারে দিতায় না, দেখো, যাচ্ছি আমি রমি না। হ্যাঁ, হুনো, আমার কথা শেষ অইছে না। আর রাইত আমার আফজলে না 1 লাখ টেকা দিব। 1 লাখ টেকা দিব? ইটা তো ওয়ার্ডও বাটমু না নি। অয়, অয়। ওই তুমি করবা, বুঝছো নি? 33 তারিখ বাবা, 33 তারিখ না, 23 তারিখ। 23 তারিখ নি, 23 তারিখ কই? তো বুড়া অই গেছইন, বয়স বেশি। বয়স অই গেছে। এলে তারিখ ভুলি গেছে। 23 তারিখ নির্বাচনে সবাই বাঘ মার্কাতে ভোট দিও। বাবা, বাবা। ইনশাআল্লাহ এই ওয়ার্ডের এবার হবে উন্নয়ন। আচ্ছা বাবা, বাবা, মন্তাজ ভাই। তেত্রিশা মাস করতে আছে নি? তেত্রিশা? না রে, ও সংগ্রামর সময় ইটা পাইছি না। তে তুমি 33 তারিখ কইলায় কিলা গানর মাঝে? ভুল অইছে। অইছে, অইছে। না আসলে এক জায়গায় বড় এক কাপ চা খাই যিবানি। ওই যে চা খাইতাম, আমজাদ ভাই। আইও। দিলাই ভাই, নিচে টেকা লোকে কথা যার। মনে আগে করো। আচ্ছা, করো, আইয়া চা খাইবা, এর বাদে টেকা লইয়া যাইবা। আইও। আচ্ছা, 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 তোর বাপর গান। আচ্ছা। 33 তারিখ নির্বাচনে, এই, 23 তারিখ, 23 তারিখ, দূর বেটা, ইটা ভুলি যাই, ভাই, 23 তারিখ আর 33 তারিখ সমান, ভাই। আমজাদ ভাই একজন ভালা মানুষ, একজন নেতা। আমরা যদি তারে ভোট দেই, আমরা সুখ শান্তি পাইমু। আর যেগিয়ে টেকা দিব না নি, টেকা খাইবায়, অইলে ভোট দিবায় না। কারণ যেগিয়ে টেকা বাটে, ইগিয়ে কিতা ভালা মানুষ অইবো বা? ইলেকশনের ব্যাপার স্যাপার অইলো আলাদা। জি। ভোট, ইটা কিলা আনা লাগে আমি জানি না। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম, ভালা নি? ও, ভোট দিলে অউ ঘরে দিবা। অউ দেখো, কতখান আদবি। ইতা মানুষ পাইতায় কই? তুমার মাতো মাতরাম বেটা। ও না, বেটা, জুটে। হুন, আমি আমজাদ মিয়ারে না করছি, বুঝছো নি, রমজান আলী? বয়স অই গেছে, তুই অখন দরকার নাই, মানে না আমার কথা, বুঝছো নি? ভোট দিলে তারে দিমু। এক বাঁশ পাতার করলা রে বা কটাই চাচা, তুলতে কত টেকা যেন লাগবো, একমাত্র আল্লায় জানইন। ও মতি, কারে কিতা কও বা? তাইন অইলা আমার বাপর বয়সী, আমার বাপর বন্ধু মানুষ। খালি আমি নায় বেটা, অউ তারারে জিকা, আস্তা পথ আমি বুঝাই বুঝাই আনরাম। ভোট যুদি তুমরা দেও, দেওয়াউ লাগে না নি, আমার রমজান আলীর গুড়া মার্কাত দিবায়। ওই বা রমজান ভাই, কটাই চাচা খালি তুমার কথাই মাতরা। দূর বেটা বাখাল, 1 ঘন্টা তোরে যা বুঝাইলাম সব বিফলে গেলোগি। রমজান ভাই কছ কিতা, চেয়ারম্যান কইয়া ডাক। ও। অইছে রে বাবা, কত লাগবো অখান কও, সময় নষ্টটা কইরো না আমরার। বুঝলে নি বেটা, তোর চামচার মাত। হ্যাঁ? কটাই মিয়ারে কিতা বেটা মতই? ও খাওড়ার দলে ফালাইলে নি? কমপক্ষে 150 ভোট নষ্ট করলে রে। ও কটাইচা, খাড়াও রে বা। কিতা খাড়াইতো? মতই মামু, ফট করি বেটার গেছে মাফ চাও। আমার ভুল অই গেছে রে বা কটাইচা। আল্লার বায় চাই আমারে মাফ করি দিলাও। আচ্ছা যা, নির্বাচন উপলক্ষে মাফ দিলাইলাম। আচ্ছা, বেটায় যুদি টেকা 50,000 চাচা দাবি করি আমারে দিলায়, কুনু বেটার কিচ্ছু করার আছে নি ইউনিয়নর ভিতরে? ইতা কিতা কও বা কটাই চাচা? আচ্ছা, জুনেদ, তুমি কও চাই, অউ যে আমার রমজান আলীর পক্ষে মাতি মাতি তার গুড়াত ভোট দিবার লাগি আমার পকেট থাকি টেকা 1000 দিলাম না নি, কও চাই, হ্যাঁ? সমস্যা নাই, যেন যেতা লাগে লাগাইও, আমি মতই মামুরে দি টেকা 1 লাখ টাইট পাঠাইমু নে। ফাটানি লাগতো না, ফাটানি লাগতো না, ইগু তুমি ফাটানিত লাগলে ফটো দেখবায় বাঘ অই গেছে, আমি গিয়া আনমু নে, তে আর যাও কিনা কিতা? আচ্ছা, আচ্ছা, তে আমরা ইবায় যাইরাম না, ওবায় যাইগি? ওকে, আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বেটার লগে যাও, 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 তুমরা যাও। প্রচারো যাও, প্রচারো যাও, প্রচারো যাও। বেটার লাগি প্রচার করিও। যাইগি। বেইমান অকলে গাঁও ভরি গেছে। ইমান লইয়া আর বাঁচা যাইতো না। এই, কিতা কইরে হারামজাদার? এ রে, কটাইচা, কিতা কইরে, বেইমান কারে কও? দূর ও মিয়া, খাড়াও। তুমারে বেইমান কইছি নি? কত বেইমান অকল আছইন, দো মুখা খাইরা। তুই ঠিকউ কইছস। কত বড় গুলাম বাচ্চা, জানে রো আমি আমজাদর মানুষ। আমারে টেকা দেখা, দে টেকার বেটা। তোর টেকার মাঝে আমি থু দেই। কিতা কস মনাই? কটাই চাচা, তুমি বালা করি জানো, হরিঙ্গর কানর এখান, মনাইর এখান পাতলা। সবতানে 19 দি বাতি যায়। কিতা কইলি? হরিণ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমজাদ মিয়া কিতা মার্কা বদলাইলিছে নি? আমি আরো মানষরে বাঘ মার্কা কইছি বে। আমজাদ মিয়ার মার্কা বদলাইছইন না বা। কিন্তু তুমি যে দল বদলাইছো, ইখান পুরা কনফার্ম। আচ্ছা রে মনাই, তুই একটা জিনিস আমারে ক চাই, তুই আসলে কুন দলো আছস? আমজাদর লগে না রমজানর লগে? আমারে একটু ক্লিয়ার করি ক, আমি তো বুঝতাম পারলাম না তোর আটার উঠায়। হুনো কটাইচা, টেনার ফুয়া মনাইরে সবর লগে সব পাল্লাত তুলিও না, বুঝছো নি? দেখি গিয়া আমজাদ মিয়ারে পাইনি। তো কিতা অইলো? কস না কেনে? এরে হুন, কটাই মিয়ায় কার গেছে টেকা খাইছে, কুনু প্রমাণ আছে নি? আর নির্বাচনর সময় যুদি টেকা খাইলায় না, তে খাইতায় কুন সময় বেটায়, হ্যাঁ? ও কটাই ভাই, কটাই ভাই। কে? ভাবি নি? ভালা আছইন নি? ও সোনামাই, মন্তাজ ভাই দেখি। কিতা বা ভাই, ব্যবসা ব্যবসা কিলা চলের অখন? না গো ভাবি, ব্যবসা একবারে মান্দা। যেন আমি গিয়া পাত্তাই রই না নি, এর আগে দেখা যায় কটাই মিয়া ধান লইয়া নানি বই থাকছইন। ও কটাই ভাইর গেছে আইছি কইয়া একটা আবর সরিয়া যাই, ঘরো নি তাইন? ও ভাই রে, কারে তুকাইরায়? তানরে কই পাইতায়? আমরাও তো বালা করি তাইনর চেরা ছবি দেখি না। ঘুম থাকি উঠিয়া মুখ বালা করি ধইছইন কি ধইছইন না, ঘরো চা এক ফুটা খাইছইন না, টপ্পাত্তি বার অইয়া গেছইন গি ধান্দা করা। তুমরার তো অখন ব্যবসায়ী সিজন চলের না নি, ব্যবসার ধান্দাত বারাইন লাগে সকাল সকাল, বুঝো না নি? ও চাচা, হুনলাম রে বা, তুমি তাইন দুইজনে দুই ক্যান্ডিডেটর লগ ধরছো, তার সমস্যা কিতা? হ্যাঁ, ভাবি, তুমার ফুরিয়ে ইতা কিতা কয়? না, না, ইখান তো ঠিক আছে, ইতা তো তুই এক মাত মাতরে গো মাই। বুঝছস নি, ইতা কি জাত মাত মাতরে? না, এক ক্যান্ডিডেটর পিছে যুদি তারা আটে, তারা তো অইতো নায়। ইতা কিছু মানুষ আছে, যত ক্যান্ডিডেট আছইন, সবটির লগে চলিয়া, সবটির কইলজা, গুর্দা চিবাইয়া খাইয়া, আর ভোট দিবার যে সময় সময় আইবো না নি, চোখটা মুঞ্জিয়া আগে ব্যালট পেপারো সিল মারইন। ইখান অবশ্য ঠিক কইছো গো ভাবি, বুঝছো নি? আমি এখনো ডিসিশন নিছি না কারে ভোট দিমু। নির্বাচনর বাজারো আগুন লাগছে, যা পারো প্যাকেট ভরো, বুঝছো নি? আর বাদে যারে খুশি তারে অনো সিল মারো। হুনো রে বা মন্তাজ ভাই, একটা কথা আমারে কও চাই, অউ যে তুমি পকেট ভরতায় কইরায়, ক্যান্ডিডেটর পিছে পিছে ঘুররায়, টেকা যা পারো আতাইরায়, ইতা বালা কথা, ব্যবসা কররায়, বালা বুঝলাম। ভোট যে কারে দিবায়, ইখান তো অখন পর্যন্ত জানো না। বালা ভোট কারে দিবায় না জানিয়া যে তুমি অকলর কাছ থাকি ভোট দিবায় কইয়া টেকা লইরায়, তুমি একবার কও চাইন, টেকা ইখান হালাল নি? ও আম্মা, তুমি রে খালি ন্যায় নীতির মাত মাতো। আমি যুদি ফুয়া অইতাম, তে দেখলায় আমিও কত টেকা খাই। এই বেটি, তুই কত টেকা খাইতে কিতা? আচ্ছা, তুইও ক, ইটা হালাল টেকা নি? তুই ভোট দিতে নায়, একজনরে ভোট দিতে নায়, তুমি একজনরে ভোট দিতায় নায় বা, কিন্তু ভোট দিবায় কইয়া তুমি টেকা পকেটো ভররায়। ই টেকাটা হালাল কিলা অইলো, আমারে একটা বার বুঝাও চাই। আল্লাহ গো আম্মা, হালাল আর বেহালাল তাকে খুঁজে নি, খালি টেকা রুজির ধান্দা। তুমিও রে গো ভাবি বেলেশ কর মাত মাতরায়, বড় ধান একটা খাইতাম পারলাম নি, যেন খাওয়াত যাই নি গিয়া তুমার জামাই পাতায়। আর অউ যে ইটা কইরা ইটা হালাল নি, হালাল না তে হারাম নি। শরীলর তেল খার আর আমি ওটা যে রুজি কররাম ওটা হারাম অইযিবো কিলা? মাথার ঘাম পাও পড়ের, ই তেল যার না নি শরীলর, 2 টেকা রুজি করতে ইকুন আমি মনে করি হালাল। কয় দিন আর অউ তো 1 মাস 2 মাস। হুনো রে বা মন্তাজ ভাই, খালি শরীলর ঘাম পাও পড়লে বুঝছো নি পয়সা হালাল নায়, ইটা দুই তো যে চুরি অইলে মানে সব থাকি হালাল, চুরে তো কষ্ট করি চুরি করে না নি। ইতা ধান্দা লইয়া যুদি সোনা ভাই আমার বাড়িত আইবার অয়, তুমি রে বাবা, আল্লার দোয়াই লাগে তুমার দুইখান পাও ধরি আমার বাড়িখান পাইও না। আমি তাইর বাপর জ্বালায় আমার জান বাঁচে না, ই দুইও ধান্দা পুরা আমি সামলাইতাম পারতাম না। আচ্ছা গো বইন, তুমার গেছে আর আইরাম না, হাদিসর গাট্টি তুমার ঘরর মাঝে। ও চাচা, ও মা, তুমি এক কাম করো, চাচার লগে গপ করাই কাপ চা খাওয়াই, আমি একটু বাইরে থাকি। তুই কই যাইতে? দরকার আছে গো, আই না গো, ছাড়ো, দূর। এই, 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 এই। দরকার নাই। উড়ি যার গি ক্যাম্পাসর কার, বাঘর না ঘুড়ার? না গো, হিয়ালর, হিয়ালর ক্যাম্পাস করা। কিতা মন্তাজ ভাই, আমি বুঝলাম না। যাইরাম। আমার ফুড়ি আমি ক্যাম্পাসো পাঠাই দিমু নি, কেন কিতা কইলা? তুমরার লাখান অই গেছে নি তাইও? না, না, বুঝছি, অখন কিতা চলে, চো বাপি, বাপি। এটা নেই যে কিতা জানি। এ নেই যে কিতা করো? ও বাপি। ভাই, আটো। না গো ভাই, আটো। ও বাপি। না ভাই, তোমার আমার বউয়ে রানতে পারে। না, না, তোমার বউয়ে রানতে পারে না। আমি দিলাই। না, না, ভাই। তুমি মাথার ঘাম পাও ফালাইয়া ব্যবসা কইরা লাকড়ি কিনো। কথা বুঝো তে, আমি নানি কতদিন ধরি লাকড়ি উপরে আনতাম। না ভাই, যাও, আমি বহুত কষ্ট করি। না রে ভাই, শুনা ভাই, শুনা ভাই, ফকির বাপ এমনি লাকড়ি দেই না। তুমি বড় বাচ্চা। এই কিতা গো শুনা? হকল বাদি মারিয়া খাইতো, ভাই টেকা মারতো, ভাই ওটা মারতো, না আমার লাকড়ি মারিলাম না কিতা?